ప్రభునందు ప్రియులారా, ప్రభునామములో మీ అందరికీ శుభవందనాలు తెలియజేస్తూ ఉన్నాను. ఉదయకాల సమయంలో దేవుని వాక్య వాగ్దానాన్ని చదువుకుందాం. యెషయా గ్రంథం 40వ అధ్యాయము 29వ వచనంలో, సొమ్మసిల్లువానికి బలమిచ్చువాడు ఆయనే, శక్తిహీనులకు బలాభివృద్ధి కలుగ చేయువాడు ఆయనే. ప్రియులారా, నేటి పరిస్థితుల్లో, సమయాలలో, ఈ దినాలలో అనేక సమస్యల చేత మనుషులు సొమ్మసిల్లిపోతున్నారు, బలహీనులైపోతున్నారు, నెమ్మది లేకుండా కలవరాలకు గురైపోతున్నారు. అలాంటి పరిస్థితుల్లో దేవుని వాక్యం సెలవిస్తూ ఉంది, సొమ్మసిల్లువానికి బలమిచ్చేవాడు ఆయనే. భక్తులైన దావీదు అంటాడు, యెహోవా నా బలమా. దేవుని పిల్లలైనటువంటి మనకు దేవుడు బలమిచ్చేవాడు కనుక ఈ వాక్యం వింటున్న మనందరి జీవితాలలో సమృద్ధి అయినటువంటి బల ప్రభావంలో ఆయన మనకు, మన కుటుంబాలకు సమృద్ధిగా అనుగ్రహించును గాక. ఆమేన్.